އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މުޖުތަމަޢެއް މި އެކުލެވެނީ ތަފާތު ގިންތިތަކެއްގެ، ތަފާތު ޙާލަތްތަކުގަ ތިބި ބައެއްގެ މައްޗަށް. އެގޮތުން އަޅުމެން ވަރަށް ބޮޑަށް ހާއްސަ ގޮތެއްގަ އަޅާލަން ދޭންޖެހޭ ބަޔަކުވެސް މުޖުތަމަޢު ތެރޭގަ ހަމަ ހިމެނޭ. އާއްމު ފަރުދުންނަށް ވުރެ ބޮޑަށް. އޭގެ ތެރޭ އަޅުން ފާހަގަކޮށްލާނަން އުމުރުން ދުވަސްވީ މީހުންނާ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންނާ މިދެންނެވި ފަރާތްތަކަށް ބޭނުންވާނެ އެހީތެރިކަމާ އަޅާލުން އެންމެ ރަނގަޅަށް އެނގިގެން އެކަމުގެ މަޢުލޫމާތު ލިބިގެން އަޅުމެންނަށް އެ އަޅާލުމާ އެހީތެރިކަން ފޯރުކޮށްދިނުން އެ އަޅުމެން ކުރަންޖެހޭ ކަމެއް. ހަމަ އެކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން އިބަމަ ޕްރޮގްރާމްގެ ދަށުން މި ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ނަން އަމާޒު ކުރައްވައިގެން މި އަތޮޅުގެ ހާއްސަކޮށް މުލީގެ އަތޮޅުގެ ހުރިހާ ރަށަކުން އެކަމާ ގުޅޭ ހަމަ ޓީމްތައް ގެންނަވައިގެން އެ ބޭފުޅުންނަށް މުޖުތަމަޢުގެ މިދެންނެވި ފަރާތްތަކަށް ބޭނުންވާ އެހީތެރިކަމާ އަޅާލުން ދެވޭ ދިނުމަށް ބޭނުންވާ ތަމްރީނު ކޮޅު ކުރިއަށް ގެންދިއުމަކީ ވަރަށް މުހިންމު ކަމެއް ކަމުގަ އަޅުން ދެކެން. އަދި ހާއްސަ ގޮތެއްގަ އަޅުން ފާހަގަކޮށްލަން މިނިސްޓްރީން އެންމެ ފުރަތަމަ މި ޕްރޮގްރާމް ރާއްޖޭގަ ގެންދަވާ އަތޮޅަކީ މީމު އަތޮޅަށް ވިކަމީ އަޅުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މީގެ ހެޔޮ ނަތީޖާ އަޅުމެންގެ މުޖުތަމަޢަށް ކުރާނެ ކަމަށް. އަޅުމެންގެ މުޖުތަމަޢަކީ ބަދަހި މުޖުތަމަޢެއްގެ ގޮތުގަ، ބަދަހި އާއިލާތަކެއްގެ ގޮތުގަ އިރާދަ ކުރެއްވިއްޔާމު ކުރިއަށް ދިއުމަށް ކުރިއަށްވުރެ ބޮޑަށް މިކަމުގެ ސަބަބުން ބާރު އެޅިގެން ދާނެ ކަމަށް. އެހެންވީމަ މިފަދަ މުހިންމު ޕްރޮގްރާމެއް ގެންދަވާ ކަމަށްޓަކާ މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.